29 and I find myself wondering what did happen to the last 10. I ran away with my life, fast forward, never turn back again. It's kind of funny that the more we pass time, the more we need to set them rewind. And 19 was the year I had to leave you, but now I'm seeing all the signs. Is this really happening? I can't believe it's true. I'm just as surprised as you. Is this really happening? I can't be too sure, but one day I'll be yours again. Life lessons come one in a dozen. The other 11 get something from nothing. I sit here looking for an answer. Maybe the biggest question was in the last chapter. You gave me the soul I have today. Without you I never could have moved away. But now I see what you teach. I do believe I always should have stayed. Yeah. Is this really happening? I can't believe it's true. I'm just as surprised as you. Is this really happening? I can't be too sure, but one day I'll be yours again. Life lessons come one in a ทำไมเรา dozen. มาทางนี้วะ There's something from nothing. Life lessons come one in a dozen. The other 11 there's something from nothing. Life lessons come one in a dozen. The other 11 there's something from nothing. Life changes, just open the door. One thing certain, I'll always be yours. Is this really happening? I can't believe it's true. I'm just as surprised as you. Is this really happening? I can't be too sure, but one day I'll be yours. Is this really happening? I can't believe it's true. I'm just as surprised as you. Is this really happening? I can't be too sure, but one day I'll be yours. ขึ้นไปได้อีกวะขึ้นไปได้อีกวะมีทางก็ต้องขึ้นได้แหละไปอย่าไปหยอง
โอเคครับทุกคนก็มาถึงจนได้วัดอะไรนะพระธาตุวัดธาตุอะไรสักอย่างนี่แหละเดี๋ยวขึ้นชื่อให้กันปืนลางนี่ปุ๊บวัดองค์คุจิอีวะไปเดี๋ยวขึ้นไปดูวิวข้างบนกันลืมสวัสดี JCZ อีก50-60 ปีข้างหน้าและคนที่กำลังรับชมอยู่ด้วยครับนี่ก็เรามาล่าทะเลหมอกที่อำเภอแม่ทะกันก็เพิ่งออกจากที่ทำงานมาเลยข้างหลังนี้ก็หมอกบางๆนะเดี๋ยวเราไปดูข้างบนกันดีกว่าอันนี้ก็มากับเดอะแก๊งของเราแก๊ง125 cc แต่ไอ้นั่นแหลมมาเพราะ125 cc มันพังก็เลยเอา300 cc มาแทนก็เหมือนเดิมวันนี้เราก็ MSX ยืนงงในดงโซนิกไปดูวิวข้างบนกันพูดมากเดี๋ยวขาลงนี่น่าจะง่ายหน่อยเอาอันเนี้ยอะไรกระสอบวะกระสอบนี่ปักที่เรียบร้อยเลยตะกี้ตอนขี่รถต้องดูมาโอ้กูต้องเดินขึ้นของกันนี่ดีนะรถขึ้นรถนี่นิดเดียวเดินนิดเดียวโอ้นี่จะเดินนิดเดียวนี่เหนื่อยปวดขาไอ้ไปฟูก็ดึงก็หมดสูก็ได้สนใจก็ยิ่งสูงวิวยิ่งดีเริ่มดีว้าวอะไรอย่าพึ่งโอ้แล้วข้างบนนี่ชั้นเลยนะโอ้โหกระดึงของฉันน่าจะไม่รอดแล้วหลังไม่ได้ยังปวดขายังเอาอ่ะเป็นการวอร์มขาที่ดีมากเป็นยังไงอาการเป็นยังไงนี่ไงเขามีรถสไลด์ลงเดี๋ยวรถสไลด์อ่ะน่าจะไว้เซลขนของแหละดูสภาพฉันไหวใช่ไปเดินขนตามแล้วแค่นี้จิบแค่นี้จิ๊บนี่หอมแล้วถามไปภูกระดึงไอ้เจ๊ขาผมออกไปว้าวตายไปแล้วไกลแล้วไกลถึงยอดแล้วดวงเราไม่ค่อยมีหมอก็เลยไม่ค่อยมีแก้มนี่ปวดขามากเลยยังสูงอ่ะดูดิโอ้ถึงแล้วทุกคนเดี๋ยวจะหาซ้ำจะมาดูทะเลหมอกว้าวมีทะเลหมอกน่าจะสวยกว่านี้เยอะเลยมีนกยุงเลยวะนู่นตึงเปี้ยขาลืมเอานั่งอ่ะSecret star
50,000กัน ได้ว่าได้ต้องจ้าง จางกับเบเกล ล้างอย่างนี้นี่มีพี่น้องอ่ะเฮ้ยไม่หายสั่นไม่หายยังสั่นอยู่